세진 아빠한테 유전자 검사 한번 해보라고 할까? 뭐 하세요? 휴경이 어릴 때 사진 보는 거야. 그러세요? 할머니랑 엄마 사이에는 저 친구분은 누구예요? 걔가 윤혜야. 미인이시네요. 시대가 바뀌어도 이쁜 얼굴은 이쁜 얼굴인가 보다. 그때도 우리 반에서 제일 이쁘다고 했어, 윤혜. 혹시 아빠 여자친구였다는 그분이에요? 어떻게 알았어? 할머니가 얘기하셨잖아요. 그랬나? 근데 있지, 세진아. 네 아빤 윤혜를 좋아했어. 근데 네 엄마가 네 아빠를 뺏은 거야. 널 가졌다고 네 아빠를 붙잡은 거야. 그 바보 같은 네 아빠가 그 말만 철석같이 믿고 윤혜를 버린 거야. 아주 윤혜만 불쌍한 거지. 할머니 점점 치매가 심해지는 것 같네요. 뭐? 너 무슨 말이 그래, 세진아? 할머니 지금 제정신 아니에요. 지극히 정상인 제 눈엔 그렇게 보인다고요. 너도 네 엄마 닮아가니? 엄마, 나. 그 다음엔 세상 모두가 할머니한테 정상 아니라고 할 거예요. 정신 단단히 붙잡고 계세요. 할머니가 정신 놓고 자꾸 이상한 소리 하시면 할머니도 우리도 아주 피곤하고 끔찍해질 테니까요. 아니 정말 그 정도신 거야? 상상 초월 말도 안 되는 얘기를 자꾸 던지셔. 행동도 예전과는 많이 다르고 낯설어. 아니, 조심스럽게 의심을 했지만 이렇게 빠르신 줄 몰랐다. 혹시 할머니가 아빠한테 이상한 소리 해도 괜히 신경 쓰지 마. 몇 번 놀랬는데 나도 아직 내성이 안 생겨서 그래. 할아버지 돌아가시고 할머니가 너무 빨리 무너지셨어. 어쩌겠어요. 우리가 더 신경 써야지. 근데 삼촌 설득해서라도 입원시켜야 하는 거 아니에요? 그게 할머니를 위하는 길 아니냐고. 아, 그건 그 삼촌을 좀 기다려주자. 가장 고민이 많을 테니까 가장 지혜로운 방법을 찾을 거예요. KBS